눌렀어. 레디. 연호분인가? 맥고 맥 골판이죠. 이게 없다는데. 바본인가 보네. 아니, 아니구나. 아, 있네. 오케이, 화이팅. 아 손을 안 풀어가지고. 화이팅. 이게 하면서 푸는 거야. 영웅 밀자. 오 다들 해치. 오케이 둘이 싸웠다. 좋아. 다크가 가. 할수 없는데. 난 2렙 때 붙겠다. 한명 죽었다. 나이스. 또 알았어요. 죽었다. 지금 상대 지금 살살하고 있는데. 야, 다크야 거리 유지 좀. 네 이렇게. 풀었어요. 한 죽였어요. 쏘리. 먼저 가. 내가 갈게. 네. 세팔만 묶어줘요. 가요. 나이스. 6, 7, 8이야. 네. 또 터졌어요. 와 2, 3, 4. 아, 딜 제발. 죽었다. 나이스. 일단 연습이야. 들뜨지 말고. 좀 풀었어요 손. 이번에 두 분 다 용병인가? 용병이야. 아, 그래? 어 근데 뭐 언제 뭐 다른 거 용병 안 된다고 하지 않았어? 다른 건가? 다른 거야 그건. 아, 그래? 그럼 됐어. 이제 시작이 맥 고르고 하면 되죠. 뭔 아, 차게 안 돼. 그냥 파마타. 레디. 맵 고르는 거 아니었어요? 아, 그냥 고가로 바로 하자. 네. 맵 골라야 되는 건가? 아, 오케이, 맵 고르자. 맵 바꾼다고 말해줘. 맵 뭐 할래? 아무 맵 다 괜찮습니다. 뭐야? 뼈가 친선 중이야. 듣고 있어도 상관없고. 묶어. 화이팅. 파이팅. 가자. 이거 5선이죠? 우선 영웅 밀어줘. 네. 밀었다. 하나 죽었어. 조심. 먼저 가. 뭐야? 한 맞아. 천천히. 잠깐. 천천히 올라가 볼게요. 그냥 풀스. 좀 계속 될것 같은데.
뭐야. 할 수 있나? 일단 2등 잡아준. 뒤로 해야 될 것 같은데. 최대한 아. 2등 막으면서 달리고 있는. 소리. 죽었다. 가자. 아, 밀겼어요. 아, 작업 초반? 안 되네. 스승이 와, 개 열심히 막, 저 사람 잘 사네. 리버스 같은 거 그런 거 아니야? 아니 그건 리버스는 안 되지. 아이고. 아니, 잠깐 이거 타야 돼. 어? 제 말 이거 맞죠? 하더라고? 저 이거 연습 안 했는데. 나도. 저희가 패스요. 여기 팀도 안 했는데. 뭐야? 아, 오케이. 응? 가자. 이건 파나 타야겠다. 아, 사고 많이 나겠다. 제가 인이 한 밀어놨어요. 어. 이 좋다. 초반선이 좋아. 아, 들고 갈 싶었어, 거예요. 참. 빨리 들어가보자. 그래, 아, 나 그거 이해 못하는데. 됐어요. 이건 실수했다. 저 떨어졌어요. 나도. 아, 몸싸움 세다. 일단 세상에, 이거, 한번 분위기 끌리고, 일로 따고. 이거 맵에 따라서 영웅이 바이크 말고 그 골든 로디크로스 그거 타야 될 수도 있을 것 같다. 네. 바이크가 불리한 맵이 많아가지고. 얘 작은 카 탔어요. 네. 근데 저 사람 몸싸움 세다. 이거 패스할까? 괜찮아, 해요. 아 이거 내가 나 못해 나 이거. 나 이 맵 한 판도 안 달려봄. 아, 패스해 이거. 너무 어려워 이 맵. 네. 개인전, 그, 오프라인에선 아직도 하고 있는. 그거지. 감사한지. 이건 S타입 별로, 그게 안 돼서. 파이팅. 도움 안. 파이팅. 저 인 쪽이. 저 바깥으로
아니 뭐야? 이게 떨어져. 하나 떨어졌다. 응. 쏘리. 조심 조심 조심. 어, 파크 먼저 가. 괜찮아. 짤게. 네. 터졌다. 쟤 섞었다 2등. 떨어졌다. 떨어졌어요. 막았어요. 형, 칠판. 이게 좋으니까 무리하지 말고. 고정시켜볼게요. 아, 그래. 어, 올라왔었어? 나 바로 오른쪽까지 뒤에 갔어. 있어. 와 뭐야. 게이트 고정. 네. 하나 안 생각나네. 스위쌈. 하나 떨어졌다. 여기. 나 이상 또 떨어졌다. 오케이. 1, 3만에 나이스 78. 걸렸다. 1313. 나이스. 야씨 뭐야. 잠깐만. 괜찮아요. 아이씨. 뭐야. 14 안 괜찮아. 14. 14인데 졌나? 이긴 것 같은데? 뭐지? 너 들어왔음? 나 리타야. 제발. 나이스. 와, 나이스. 와 다크 다크였구나. 다크 안 들어왔으면 질 뻔했다. 그러니까 다크야. 네가 우리 팀을 살렸다. 스타 피하려다가 투명벽에 박아가지고 깜짝 놀랐네. 난 나중에 이거 영상으로 확인해봐. 되게 웃겨. 아니 안 볼 건데. 그래. 파마 타기도 불안하다. 제일 유지하기 좋은 거 타. 맵 쏜다 쏜다. 네모 산타 아니면은 신세계. 세 개. 나 신세계 잘 치고 나가면 1등 자신 있거든. 그- 그냥 파마 타. 영혼, 바이크 타세요. 영혼. 영 바이크 오케이. 바이크 대전이다. 우리 팀. 1대2 바이크 대전. 저쪽 바이크 안 하는데? 블랙 어, 컨트롤 타. 뭐지? 어허. 뭐지? 저 파츠 박는 거 아니에요? 이거 일단 다크 밀자. 나 밀어줘. 다크야 나 밀어줘. 네. 아니, 출구가 안 맞아. 어, 애몽님 저 사람이. 되게 좋다. 이게 하나야. 그만큼 좋아. 내가 다 갔어요. 조심 조심. 저 8곤데요? 아니야. 아니 저 정도는 할 거야. 하나 죽지 않는 거. 나 차가 올라가. 기둥에 안 박았으면 됐는데. 최대한 그 익시드 쓰는 생하면서 구간에서 가고 있는데. 붙었냐? 나 바로 뒤에 있어. 잡아야 물뚱만 쟤네 보인다. 여기 서로 보인다. 나 직진 그냥. 하나 저 어떻게든 한번 가봐. 나갈게. 한 명 죽었어요. 응. 일상 가자. 죽였어. 쏘리. 직구 조심. 죽었어. 1등. 게이트 번표야. 언제 나이스. 1, 2, 3. 나이스. 나이스. 처음에 기둥 박아서. 저 부스터존에서 저쪽 상대끼리 꼬인 게 되게 좋았다 우리한테. 캐리 받았다. 못한다. 이제 진지하게 해. 내 손 거의 다 풀린 것 같아요. 오케이 이겨보자. 역전해보자. 우리 할 수 있어. 할 수 있어요. 싸운다. 저기 팀끼리 이제 안 돼. 맵 뭐 할까? 맵 네모? 뭐 네모.
오케이 네모. 다 같이 쉬운 걸로. 그나마 우리는 아, 이거 운동, 좀- 네모면은 바이크 빼고 골든. 그나마 우리는 운동장에 희망이 있어가지고. 근데 이거 저도 파이팅. 어차피 다시 이거 어벤져 네, 밀어줘. 저 반대쪽에 있어요. 어. 맨 끝에 있어요. 성환과 영웅이 밀어줘. 지금 직분할 일단 그 봐, 초반이 그거. 좋아. 초반이 좋아. 돌려볼게요 한번. 그냥 가. 그냥 가. 18이야. 바이크. 18 뭐라. 먼저. 어, 10. 터졌다. 그러니까 힘들어. 오늘 왜 이렇게 많이 터지니? 먼저. 내가 할게. 즐거웠어. 성환 소리. 왼쪽. 아, 내가 무리했어. 금방 올라가. 잡을 수 있어요. 아니, 잡을게요. 와, 2렙 때나. 2렙 중반에 붙을 듯. 왜 맨날 영웅 네모 할 소리. 때마다 진짜 소리. 이렇게 떨어져. 그냥. 그렇다. 친구. 한다. 한다. 아, 앞으로 아. 간다. 영웅. 뭐야, 뭐. 이 실수만 했으면, 가능성 있으면, 나비. 깜이다. 갓겜 터는. 깜판 이겼네. 지금 2대 2인가? 다음 판 이기죠. 지금 몇 대 몇임? 지금 3대 2. 지금 3, 우리가 3대 3이야? 2. 아니 우리가 2. 까비. 이겨서 역전하죠. 아, 내가 거기서 유리했으면 그나마 할만했었는데. 아, 나 뭐하니? 해병. 네 그나마 괜찮아요. 이거 화이팅! 서로 안 터지려고. 화이팅! 이겨보자. 이거 서로 안 이렇게 터지려고 보이면 지금 형 걸은 것 같거든요. 서로 꼬이지 말자 우리. 네. 밀었어요, 한 명. 에모. 쏘리. 괜찮아요. 하나 돌려. 안 돌려줬어. 한 하나 명, 죽었나? 한 명, 나무 박았어요. 근데 저 바로 뒤에 있어. 빨고 갈게. 하나 죽었다. 한 명 터졌어요. 형들 일단 7, 8. 거리 있어. 못 이겼어. 죽었다. 아, 우리가 밀어줬다. 영웅 그냥 달려 거리 유지해줄게. 나이스. 페팔 아니에요. 죽었다. 그럼. 한 죽었어. 달려. 정해 가. 가가가가가. 쏘리. 타카. 아, 인. 타카. 저 이쪽 부탁할게요. 아, 내가 할게. 소리. 괜찮아요. 딱 7등만. 네. 너 1등 잡아볼게. 얘 아직 할만해. 하나 죽였어. 약간 밀어놨어. 와, 235, 2456? 236? 2456인데? 246. 야, 나 235로 봤어.
이사오르기야? 이사 아닌가? 2357인가? 1368인가? 좀 졌나? 나 이게 이게 아. 더 적은 거 같아. 1368인가? 2467인 것 같아. 졌다. 아, 까비. 까비. 우리 3등이랑 동타네. 좀만 더 끌 걸 잡을 수 있었는데. 근데 아까 진짜 3명인가 죽었는데 되게 빨리 올라오신다. 해변에서 이게 아 이것들은 뭐 하려고. 대관령? 이거 바이크 하는데 이거? 패스 안 되죠. 패스? 그냥 해보자. 아니야 이 맵 괜찮아. 초반만 잘 살면 돼. 마지막만 조심하면 초반에 마지막만 조심하면 돼. 다크 나 밀어줘. 네. 영웅이 제가 밀어줄게요. 어디 갔어? 다크 고. 자, 이미- 와이. 와 뭐야 그냥 나무로 나가버리네. 해봐요. 네, 거리 자꾸 거리. 아 다들 한숨 쉬면 할만하고. 네, 좀 진짜. 조금 그 웨이브 저 사람 핑왜 주는 죽었다. 오점 벌써 찍었나? 아니 4대2 아, 4대인가? 4대이네. 안 올렸다고? 올렸대. 이거 다크가 아이템까지 뛰어야 할 듯. 네. 아 어우 좌표. 화이팅. 파이팅. 이게 스피드 막판이 될 수도 있어. 열심히 하자. 네. 저도 열심히 하고 지죠. 그죠? 없어. 봐라.
18이야. 어디서? 10등은 걱정 아니야. 다크야 2등만. 저 2등 못 할 수도 있는데. 따라가는 중. 최단해. 한 1등. 믿기만 해. 최소 2등만 해도 돼. 무리하지 말고 2등만. 야, 여기가 잘 통과하고. 뭐야. 나 아직 거리 있어. 나 7등이야. 이름 1등 해야 되는데? 일단 푸시. 직구. 이 이등까지 친구. 잡았는데. 바비. 1등 멀었다. 아이템 이기죠. 아이템 이겼어. 이걸 가자. 내가 들어갈 테니까 다 내 방으로. 나 따라 들어와. 네. 일단 여기서 치장하고 가자. 차 못 탈래? 홍련 승한이가 타고. 부연 안 되지 않나요? 나 이번 탈. 리그 뭐 아이템 일단 다 되거든. 팩까지. 전 다 준비했습니다. 내 방 들어와. 내 방 들어와. 네. 나는 스피드 진짜 아쉽다. 세베크. 제가 세베크 탈게요. 다크 일로. 다크 빨간 네. 쪽. 영웅 영웅 물차. 웨이브나 히들 아무거나. 웨이브가 낫겠지? 다시 들어갈게. 히드라가 나을 것 같은데. 잠금 히드라? 있어가지고. 아, 오케이. 됐다. 엑스엔진 가능해요? 어? 엑스엔진이요. 이 홍련 탔는데 안 될 게 뭐가 있어? 세베이크 그 능력이 뭐지? 그거 바스테드랑 똑같아. 바스테드랑. 바스테트. 그럼 애매한데. 그거 말고 딴 거 타면 안 되나? 웨이브 차라리 살까요? 아니 물차 이미 보고 있어가지고. 바나나가 2개. 뭐야. 탱크도 있어. 그거 미사일. 다크 데몰리션. 많이 타봐, 날아오겠다. 데몰리션. 데몰리션이요? 사이렌. 앙골 같은 느낌. 암골 엑스엔진 버전. 아이템 이거 보자. 화이팅. 아이템. 힐브. 벌써 쉴드가 또. 아이고. 떴어요. 와야. 상대 잠금 있어. 사이렌 삼파? 있어요. 한파 나한테 샀다. 간파 왔다. 잠금 있어 나. 일미. 아이고. 잠금 있어. 그래. 네. 어디 샀어, 너 다리 거기다. 빨고. 맞았어 다리. 있어, 불러. 턴. 일미. 다리 빨고. 왜 나한테 빨려 이거. 잠 해야 될 것 같아. 아, 공택이 없구나. 빨미 뜨면 그냥 잠 빨미 하자. 잠. 봤어. 알았어.
잠금 있어. 잠번이야. 이겼어. 나이스. 오 나이스. 생각해보니까 이거 팀이다. 알아. 와, 그렇지. 사람이 어떻게 했냐? 몰라. 그냥 사이렌 저 잠금하고 직분 날렸어. 잠금하고 1 있었어요. 맞아. 이- 공템 이거 잘 들어왔음. 팀플레이가 은근 잘 맞았다. 근데 이제 맵 뭐 할래? 비치 해변 드라이브? 아니 비치래. 그거 비치 수상 비행장? 네. 방제 0대 0으로 하자 승환아. 일단 런 할까요? 그래 일단 그거 확률 타봐. 안 되나? 확률이 물이구나 저게. 물통. 그럼 되겠다. 일단 타봐 앞타크야 그거. 1등 또 치고 나갈 있으니까 자신 참 있지? 좋네. 네. 오케이. 고. 오케이. 우리가 도우면 네. 공템만 안 들어오면 돼. 이거 다크 밀어줄 수 있는 사람 밀어줘. 난 다크가 물 막는 거만 해주면 돼. 아 2번 뭐 상대가 밀어줬어요. 뭐야. 자폭 이거 자폭 나. 뭐야? 나이스. 개 좋은데? 나이스. 가가가. 나 뻑 갈래. 나 번개 있거든. 어쩔까? 나이스. 야, 뻑 다 걸렸다. 잠근까지. 게임- 아니, 잠근, 게임 터졌다. 잠근까지. 다 맞았어 번개. 가. 내 게임 터졌다. 이렇게 나 직분 날릴게. 일단 떨궈야겠다. 다크야 우리는 또 공템 좀 모아가자. 우주 온다. 공템 있어요. 영웅 그냥 달리고. 우주 또 왔어. 읽었고. 해지 있으면 챙겨줘. 나 물잡다. 받아왔어. 공템 있어요. 오면 이거 쏠게요. 백미 안 되지. 해치 버렸다 미안. 이거 백미 돼 안? 봐. 아, 왼발에서 왼발. 해치 다못 가 이 챙길게. 사람. 잠금 있어. 저 일단 영호님 하고 달릴게요. 잠파했잖아. 내 천 있어. 천 썼어 쟤. 생천. 나 번개 있다. 멀어. 해지. 해지. 있어. 나이스. 오른쪽 코너 봐. 우리 둘 다 굴렸다. 가. 시간이 많이 치고 번개도 될 것 같은데. 응, 번개 썼음. 물이랑 같이. 이제 또 온다. 와, 초반 다크 물 잘 썼다, 자꾸. 판단 이거 자폭 판단 되게 좋았다. 멀어? 대모. 아직 우리 1년 남긴 했는데. 그래도 끝까지. 볼 왜 잡, 천이 안 나오냐? 이렇게 일단 이렇게 우리 맞췄어요. 실드 뜨면 챙겨줘야 돼. 와 야. 자크 미안. 뭐야. 괜찮. 우리끼리 뜨면 안 돼. 소리. 저 7등이에요. 괜찮아. 공템 모아서 올라. 뭐야. 쉴드가 생겼네. 옆에 빠 있어. 우리 이거 해지 뜨면 챙겨줘. 네. 빠 있어. 마지막 코너. 이겼죠? 아직 어, 이겼어. 나이스. 나이스. 와. 이거 올리타다. 올리타. 겁나 모른다 본데. 진짜 개 멀었어. 나이스 이거 와. 초반에 자폭 판단 되게 좋았다 진짜. 연장폭 좋았다. 그러니까 아, 나도 자폭 딱 떴어. 진짜. 자폭 그 뒤에 한 번 더 쓴 게 번개까지 왔잖아. 그니까 초반에 초반에 그냥 터졌어. 상대를 완전 탁 묶어버렸네 그냥. 이렇게 쉐이드가 나와서. 아니 우리 진짜 아텐길드인가 봐. 진짜 모르겠다 우리. 아야 한 번 이긴 거 가지고 설레발 치지 마. 방제 바꾸고 그거 방제 바꾸고 맵 놔줘 그냥. 오케이. 방지 안 아, 바꿨네. 내가 제발 바꿀게. 5대 떡으로 이기죠. 아야 제발. 그거까지는 우리 안 바래. 네. 나는 바라는데. 다음에 물론 하면 아무거나. 좋지. 그래.
어비스? 카멜로 바다역장이랑 쥐라기 아슬아슬 화산 점프 둘 중 뭐 할래? 뭐라고? 쥐라기 맞아, 아슬아슬 화산 화산 점프랑 그거 카멜로 바다역장. 나는 어, 화산 점. 바다의 나도 바다의 화산 역장이. 화산하고 이기면 카멜로 가자. 이거는 진짜 자석 맵이어가지고 이거 다크 자석차 그거 말고 그냥 그거 타라. 롤러부 타라. 그냥 그거 타. 네. 여기 물거리 알아. 이거는 승환이가 진짜 중요하다. 막판. 나 채용은 영상 봤어 이거 저번 페이북에서 채용은 사이렌 영상 봤어. 2번. 한번 1번 밀어갖고 바나나. 됐어. 오케이, 다 터졌다. 떨어졌다 상대. 뭐야. 걱정 마. 아까 거리 조절해봐. 네. 당했어요. 사이즈 나 볼게. 뭐했지? 오케이, 집에. 사이렌. 뭐야. 여기 순위 먹어야 되는데. 번 있어. 자석 있어요. 뭐, 실미. 이거 지금 써야 할 듯? 사야겠다고. 내가 천 한 있어요, 번 천. 있어. 번이었는데. 괜찮아. 나 소영 판이 갔어. 1타 하나 더. 천 있어요. 바다 미사일. 예쁘다. 천 쓸게요, 그냥. 네. 있어 말해. 하나 더 있어. 선. 말해. 네. 하나 띄웠어. 잔파. 잠파 썼고. 1등 8이. 미사일까지. 저 1등만 잡아봐 어떡해. 1미도 나도 1판 알려줄게. 팔이 맞아. 맞았어. 팔이 맞았어. 한 말해. 1등 박았다. 이파. 그냥 달려. 한 말해. 아직 있어. 방금도 있어. 당 지금 써요. 잠궜어. 연잠해. 연전. 바로 해 이제. 나이스. 아이가. 방금 물파리 쓰고 떨어뜨린 사람. 방금? 아까 전에 3렙 때요. 내 오, 팔이 맞았어. 좋았어요. 근데 팔이 맞고 떨어졌다. 1등 아까. 다크 방지 수정하고 카멜로 바다 하역장. 나한테 줘. 오케이. 바꿔주세요. 오케이. 이것도 이거 보자. 여기는 맵이 좁아가지고 지뢰차가 지뢰 깔면 되게 잘 밟거든 상대들. 이거 다크 네. 1등으로 치고 나가면 돼 이거. 다크 밀 수 있는 사람은 밀어주고. 내가 볼게. 이거 이기면 마음 편해져요. 뽑았어. 다크 보내줘. 뭐야? 실수했다. 저거 봐봐. 내가 가는 게 다크까지 좋아. 가. 믹스인 좋아, 다크도 믹스인 봐봐. 좋아. 다크 나 물 있어. 말렸다. 괜찮아. 나 돌렸어. 오케이. 팔이 2개예요. 정원이 천천히 해요. 해지 뜨면 나이스 챙겨줘. 원개. 상대 더 맞는다. 한 개. 돌렸어. 2명 돌렸어. 정원 천천히. 정원님하고 박지 마세요. 해지 없나? 저 팔이 3개예요. 소리. 해지 팔이. 뜨면 아무나 챙겨줘. 영웅이 영웅이 빼봐. 쏘리. 괜찮아. 나이스. 같이 잡았어. 같이 잡는 거면 상관없어. 해지 없지. 오케이. 정원 열심히 달려줬으니까. 이거 뻑치네 그냥. 나이스. 순이 이거 내주지 마. 하나 잡았어. 순이 내주면 안 돼. 오케이, 걸렸어요. 거기 하나야. 잠. 상대 잠이. 나 장금이 너무 안 왔어. 오. 1미. 맞았다. 떴어.
돌렸어. 뭐야 발이 두 개였네? 쏘리. 쏘리. 해지 없지? 멀어. 어. 아 해지 선 있다. 1미. 그냥 막고 있어. 1등 뭐에다. 나 천 2개. 그럼 천 계속 써 연천해 천사 썼어. 아, 좀 빨리 쓸 거야. 영 맞았네. 아 그냥 연천해 계속 연천해 쓰고 있어. 1미. 나이스 죽였다. 게임 나이스. 끝. 번개도 있네. 잘 나온다. 뭐야? 아, 리타다. 아, 까비. 리타였네. 뭐야 올리타네? 앙? 아, 나이스. 무슨 앱 할까요? 아 그런데 다음 맵을 생각해야 되는데 일단 이길 수 있는. 어비스? 어비스? 어비스 그 어비스 그 기다란 맵 하실? 그 어비스. 빨리는 거. 아님 말고. 아니면은 제주도 정말요? 루이의 서재 어때? 오. 응. 그거 하자. 이것도 승환이가 중요하다 막판 3대 0이야? 3대 0이야 아 저쪽 상대방들 디코를 안 하고 계셨구나 그래도 이기면 다 좋은 거예요. 이기면 됐어요. 파이팅. 파이팅 이거 이기죠, 고. 이게 파이팅. 나이스, 치고 나왔어요. 봐서 잘 떴다. 다크 나가고 내가 2등 끊어줄게 나이스. 쓸게. 상대 여기로 왔네. 나이스 잘 지었다 떴다. 영웅 그냥 고 다크 영웅이 다크 보내줘 내가 혼자 쏘리. 돌려왔어. 좋아, 나이스, 미안. 나이스. 찍기. 1파 저 찍기. 다 묶였다. 다크 그냥 보내줘 다크야 그거 그러니까요. 실드 그냥 좀 바꿔가지고 그 물질을 좀 바꿔봐 물질을 떴어요. 쏘리 영웅 오. 1파. 돌렸어. 막았어요. 조심, 갈게, 조심. 갈게. 오케이. 거리 멀어 다 맞았다. 다 맞았어. 다크야 그냥 가 아, 이게 로봇 타이밍이 안 좋다, 로봇. 돌렸어. 여기 있어. 우리 팔이 그 맞았어, 해지 3등. 쪽에 챙겨줘야 돼 물질 떴어요. 밟지 마요. 그냥 가 1파. 1파 들었어. 밟지 마요. 안 밟아 어차피 난 베이모스여가 단톡기여서 안 맞아 나는 잡았다. 다 돌리고 있어. 그냥 오케이. 편하게 가. 와, 거리 개멀다. 너무 편하네 승환아 진짜 1파. 알아? 해지 없지 우리 해지 안 떴어. 그냥 가 발이 뭐야? 인사 말해. 깜짝 놀랐네. 저 약간 불안불안한데. 다크 내가 호위무사 해줄게 그냥 가 바보 아니야, 저 사람? 야, 쓸게. 잠천범 제발. 오케이. 아 아이고. 오덱덕 한번 노려볼 수도. 바보다, 저 사람. 아이템하고 스피드 너무 잘하고 있. 금괴 나온다 상대 금괴 얘기 나온다 야 금괴
금지해야 근데 돼. 금기어도 우리가 먼저 1등으로 치고 나가면 금기에 힘 못 써. 정말 내가 네. 돌릴게. 아 오케이 승환아 믿을게. 방금 박자는 홍영 차이. 그치? 오케이, 무슨 맵 할까요? 아 그냥 나 방향 줘. 내가 할게. 네. 음. 음. 음... 황금 롤러붓 되나요? 어? 황금 롤러붓. 황금 오면? 황금 오면 뭐 할 게 있나? 황금 롤러붓이요. 확률 그냥 탄다는데. 롤러부터 롤러부터. 아니야, 물동이 더 나음. 그냥 물동이 더 나. 내가 밟으면 되거든. 그 황금 롤러부 그냥 그 그랑프리 테러용이어가지고 아, 어비 싼다. 음. 갑자기? 아 이게 만약에 아이템 우리가 이기면 그 승자전으로 진행하는데 그 승자전을 뭐냐고 지금 물어. 패스? 이긴 사람 계속. 저는 그럼 마지막으로 할게. 제가 첫 번째로 할까요? 그냥 미끼로. 너가 첫 번째로 하는 너가 게 나을 첫 것 같아. 번째 해. 아, 정원님 첫 번째 하고 제가 두 번째 할까요? 아니, 타카 먼저 하고 나나 정우야 두 번째 할게. 오케이 화이팅. 화이팅! 아, 근데 제가 이미 못하는데. 아 밀어줄게. 괜찮아. 아, 저 가시 텐데. 터졌다며. 아, 저 섭박네. 가시만 안 걸리면 되는데. 그냥 좀 늦어도 되니까 천천히 나 가버려. 자폭 갈게. 물 조심. 속도 좀- 같이 걸렸구나. 나이스. 같이 맞았어. 우리 순위 잘렸다. 7, 8. 한번 그냥 천사 있어? 끌렸다. 음. 7, 8 걸어. 다크는 실드만 챙겨. 들어갈게. 네. 천사 있으니까 콜하고. 우주. 우주 잘 걸렸어요. 날렸다. 어, 다크 가봐. 네. 승환을 그냥 다 돌려버려 그냥. 걸렸어요. 어. 다리. 우주. 천이 물 한번 해볼게요. 아이고. 걸렸다. 잘했다. 나이스. 나 템이 없는데. 괜찮아. 살짝 멀어. 일단 써요. 우주 잘 걸렸다. 스탑 조심. 다크야. 아이고. 떨어졌다. 천천천천천천천천천. 늦었어? 안 늦었어. 오케이. 1파. 저 2등 어떻게 해봐. 1파 들었어. 내가 뒤에 잘려줄게. 오케이, 잘렸다. 그냥 이거 유지만 한번 해줘. 유지만 해줘. 죽었어. 다 죽었다. 이러면 안 돼. 자석 조심, 자석 나이스. 조심. 지금 제발 한 번만. 이겼어. 나이스. 나이스. 잘 잘랐다. 2, 3등. 그니까. 5대떡 만족. 봐봐, 우리 아이템 길드라니까. 승자전 이제 근데 제가 못해가지고. 라센으로만 따지면 네가 제일 잘해 여기서. 아, 일단 몇 명은 잘라 볼게요. 어떻게든. 네, 1대1을 제일 잘해가지고. 제가 방팔. 아니 네가 일단 저쪽에 패드까지 기다리자. 네. 아, 상대. 하필 저 사람. 저 파신 분 방으로 다크 먼저 들어가고. 네. 누가 파는데? 저기
판다 그 채팅 올려보면 판다고 하는 사람 있어. 뭐야, 저 사람 방 안 만드는데? 아니, 나가 만드시겠지. 기다려봐. 내가 이해할게. 이거 아,